5학년 전에 끝난 메가박스 1륜도 키링 랜덤깡을 준비했어요. 4차 때 구매 성공하고 영상까지 찍어주고는 까먹었지 뭐예요. 첫 번째는 미츠리 1륜도가 나왔어요. 1륜도 키링 라인업이 10가지나 되는데 갖고 싶은 건 몇 안 되는 극악무도한 확률 속에서 제가 해냈어요. 미츠리만큼이나 1륜도도 너무 사랑스러워요. 다음 두 번째는 탄지로 1륜도. 제가 탄지로 1륜도를 꼭 뽑아야 하는 이유가 있어요. 바로 하가네즈카 호타루, 당신 때문이야. 키칼에서 제 최애캐가 바로 하가네즈카거든요. 근데 비인기캐라 굿즈는 구경을 못해요. 이렇게 해서라도 하가네즈카 굿즈존을 넓혀야 돼요. 마지막 세 번째는 무이치로 1륜도. 와, 진짜 어떻게 세 개 다 위시가 나와줬는지 정말 금손 메가박스 직원님이셨다. 무이치로 1륜도는 키링 품절 사태일 때 풀미가 무섭게 붙더라고요. 역시 인기캐야.